ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను మా గార్డెన్ను చూపించబోతున్నాను. అయితే ఫస్ట్ వచ్చేసి ముద్ద మందారం మొక్క అండి. చాలా బాగుంది. ఎంత బాగా పూలు పూస్తుందంటే చాలా చక్కగా ఉన్నాయి. రెడ్ కలరు, అలాగే చిన్న బంతి పూల మొక్క వేసాము. అలాగే మందారంలోనే ఇంకొక కలర్ కూడా ఉంది. తర్వాత చెరకు కూడా ఉంచాము. చెరకు కూడా చాలా బాగా పొడవుగా బాగా వచ్చేసింది. అలాగే సెంటు జాజులు, ఈ సెంటు జాజులు మేము చాలా బాగా పూస్తాయి. చెట్టు అయితే చాలా పెద్దగా అల్లుకుపోయింది. అలాగే చెరకు. నెక్స్ట్ ఇంకొక మందారం మొక్క, ఇది కూడా చాలా బాగా పూలు పూస్తుంది. ఇంకా నిమ్మ చెట్టు చూడండి. నిమ్మ చెట్టు అయితే చాలా బాగా కాయలు కాస్తున్నది, బాగా పెద్దగా అయింది. తర్వాత పెద్ద నేరేడు చెట్టు, ఇదైతే ఇంకా మొత్తం బాగా కాయలు బాగా వచ్చేస్తున్నాయి. ఇంకా ఆనపకాయల చెట్టు కూడా చాలా వేసాము. అయితే ఈ ఆనపకాయలు అయితే చాలా వేసాము. చూడండి, మొత్తం ఇంటి దగ్గర గార్డెన్లో చాలా బాగా ఎన్ని చెట్లు పెట్టామంటే బాగా కాయలు కాస్తున్నాయి ఇవి. ఇంకా వచ్చేసి ఇంకొక మందారం చెట్టు, ఇంకొక పింక్ కలర్ అనమాట ఇది. నెక్స్ట్ కనకాంబరాల చెట్టు, ఇవి చాలా బాగా పూస్తాయి. చూడండి, కనకాంబరాలు, బంతిపూలు. ఇది కూడా ముద్ద మందారము. ఇది వచ్చేసి ముద్ద మందారం. మాకు పువ్వులు మనం దేవుడి కోసం అయితే మంచి మంచి ముద్ద మందారాలు పెట్టాలి. లక్ష్మీదేవికి ఇష్టం కదా, అందుకని ఎక్కువ కలర్లో వచ్చేసి మేము వంకాయ చెట్లు 2 ఉంచాము. అలా ఇంకా కరివేపాకు చెట్టు బాగా వస్తుంది. అయితే ఒక్కసారి చూడండి, ఆనపకాయ చెట్లు, తర్వాత పచ్చిమిరపకాయల చెట్లు, ఇంకా చూడండి ఇంకో ఇది ఒక పింక్ కలర్ వచ్చేసి రోజ్ అండి, రోజెస్ ఈ మొక్క కూడా. ఇక పారిజాతం చెట్టు అయితే చాలా బాగా పూస్తుంది. ఇది దేవుడి శివునికి ఈ పూలతో పూజ చేస్తే చాలా ఇష్టమైన పూలు. మనల్ని కరుణిస్తాడు ఇలాంటి పూలతో పూజ చేస్తే. ఇంకా రోజా మొక్క, రోజా చెట్టు చాలా బాగా. ఇది వచ్చేసి వైట్. అలాగే ఇది వచ్చేసి చూడండి, చాలా అందంగా ఉంది ఈ ఫ్లవర్ అయితే. ఈ మొక్కలు పెట్టాము, ఒక చిన్న మొక్క వేసామంటే మొత్తం అల్లుకుపోతుంది బాగా. ఇంకొక రోజా వచ్చేసి ఇది ఇంకొక కలర్ పింక్. అలాగే మొత్తం చిన్న మొక్క పెట్టామంటే చాలా బాగా వస్తుంది, మంచి స్మెల్ వస్తుంది పారిజాతం అయితే. మరి గోరింటాకు చెట్టు, ఇది నా చేతితో స్వయంగా పెట్టానండి. చాలా బాగా వచ్చింది. దీన్ని చూసినప్పుడంతా చాలా హ్యాపీగా నేను ఫీల్ అవుతాను. ఎందుకంటే మనము అప్పుడప్పుడు మొక్కలు నాటాలి, ఏ పని చేయకపోయినా అట్లీస్ట్ మొక్కలు నాటుతుంటే చాలా హాయిగా అనిపిస్తుంది మనసుకి. ఇదైతే చెరకు, ఇది కూడా చాలా బాగా వచ్చింది. చూడండి, చెరకు బాగా పెద్ద గడల్లో వేసింది. ఇంకా మల్లె చెట్టు, ఇదైతే ఉసిరి చెట్టు మనము ఇంట్లో కంపల్సరీగా ఒకటి ఉంచుకోవాలి, చాలా అందంగా. దీని కింద మనము కార్తీక మాసంలో భోజనం చేస్తే చాలా మంచిది అంటుంటే నేను ఒక మొక్క స్వయంగా నేనే ఉంచాను. దీన్ని తెచ్చి పెట్టాను, నాటాను. అయితే చాలా బాగా వచ్చింది, కానీ కాయలైతే ఇంకా కాయలేదు. ఇదంతా మా గార్డెన్. నేనైతే బాగా చెట్లు పెంచాలనడానికి చాలా ఇష్టపడతాను. సో నేను ఇవాళ చూపించబోతున్నాను ఎలా ఉంది మా గార్డెన్. ఒక్కసారి చూస్తే దీన్ని చాలా ఆహ్లాదకరంగా ఉంటుంది. అలాగే తులసి మొక్క, మనము ప్రతిరోజు దేవుడికి దండం పెట్టుకుంటాం కదా, తులసి మొక్కను కూడా ఉదయం లేస్తేనే చూస్తే చాలా హ్యాపీగా ఉంటుంది. చూడండి,
చూసారా, చాలా అందమైన గార్డెన్, నాకు ఇష్టమైనది. సో అప్పుడప్పుడు నాకు బయటకల్లా వచ్చి కూర్చుంటే చాలా, వీటిని చూస్తుంటే చాలా హాయిగా ఉంటుంది. సో మీకు కానీ నచ్చినట్లయితే ఒక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.